자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 어? 왜 저 옷을 입고 싶어? 예쁘잖아 음... 저 옷은 놀이터에서 불편할 텐데 드레스! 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 알았어, 이 드레스 입자 자 나도 빨리 알았어 안 내렸다! 몸을 흔들어 봐 도리야, 괜찮니? 찢어졌어! 도리야 도리야, 치마가 찢어져서 많이 속상하지 내가 동화책을 읽어주면 기분이 좀 나아질까? 동화책? 좋아! 동화책? 옛날에 어느 마을에 신데렐라라는 소녀가 살았어요 신데렐라도 왕국에서 열리는 파티에 가고 싶은데 예쁜 드레스가 없었어요 불쌍해 요정이 신데렐라에게 예쁜 드레스를 만들어줘서 파티에 참석할 수 있었어요 와! 파티! 친구들도 파티! 친구들도 파티! 인형 친구들이 파티에 가고 싶어 한다고? 응! 예쁜 드레스! 꾸미! 만들어줘! 인형 친구들에게 파티 드레스를 만들어주자고? 응! 빨리! 응! 응! 알았어 응! 응! 자 끝대로 마음대로 윙정성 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 윙윙윙윙윙 도리야! 인형들에게 어떤 드레스를 입히면 예쁠까? 어? 응! 나는 꽃이 있는 게 좋아 꽃 드레스! 응? 옷 드레스? 꽃이 있는 드레스? 응! 알았어 와! 신난다! 예쁘게 만들어줘 자 꽃! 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 다 닿았어! 기다려 응! 하아! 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 하! 하아! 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 마음에 들어? 응! 꽃 향기가 나는 것 같아! 이 친구는 어떤 드레스가 어울릴까? 나는 반짝반짝 드레스 보석 드레스! 보석이 박힌 드레스를 입고 싶거나 알았어 보석 없어? 한록달록 초콜릿 보석이 있지 우와! 정말 멋지다! 보석 드레스 정말 마음에 들어 멋져! 멋져! 이 친구는 어떤 드레스를 입고 싶을까? 알록달록 색이 많은 드레스 무지개 한복! 넌 무지개 빛깔의 한복을 입고 싶구나? 무지개! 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 그래! 알았어! 무지개! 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 그래! 이제 모두 예쁜 드레스로 갈아입자 habliceARA! 그 안 tear! 별 마무리! 아뇨! 거기까지 노래 sub인다! 파티! 파티! 그래, 빨리 파티가 열리는 궁전으로 가자 그런데 이 옷은 열두시가 되면 그림으로 바뀌니까 그 전에 돌아와야 해 자, 출발! 와, 저 장미 드레스 좀 봐 와, 정말 아름답다 난 저 알록달록 보석 드레스가 눈부시도록 아름다워 무지개 한복이 무척 잘 어울리시네요 저와 춤을 추시겠습니까? 열두시! 빨리 돌아가야 해 어? 드레스! 밤 열두시가 넘어서 옷이 사라져버렸지만 파티는 재미있었지? 응! 멋있었어! 왕자님! 그래, 멋진 파티였어